রই রই। চাউল চুর গেল কই? চাউল চুরের দুই গালে। জুতা মারো তালে তালে। চাউল চুরের দুই গালে। জুতা মারো গালে গালে। ভাইসাব, কোন নিবা? ও ভাইসাব। আয়, আয়, আয়। কিতা হয়? আহ, আহ, আছে, আছে। বও, বও, কিতা হলো? বও, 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 দাঁড়াও, দাঁড়াও। কিতা কররায়? ও, তো কিতা লেখা লাগবো? না, একটা ছোটখাটো লিস্ট। আছো নি বালা? ও, আলহামদুলিল্লাহ, তুমি কিতা কররায়? আছি বালা, আল্লাহর রহমতে। হ্যাঁ। কিতা অবস্থা তোমার? তোমার এ সাইডর খবর কিতা? খবর তো খুব ভালা রে বা, বুঝছো নি? আইলাম কি তোমার কাছে, ওদিকে যাই রে, কিতা করো? না, বালা করছো, বালা করছো। আমি তোমার সাইডে খোঁজ খবর করলাম না, আমার তো বিভিন্ন দায় দরকার পড়ে, বুঝছো না? হয়। আচ্ছা, যাই হোক, আইছো, বালা করছো। আমার সময়ও নাই রে বা, বুঝছো না? বেশি সময় তো না, চা খাইলাও। না, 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 তুমি খুব বিজি রে বা, আমি জানি, তো জানি রে বা। ডাইরেক্ট বুঝাতে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। জি অয়। জি অয়, জি অয়, আছি বালা। আছইন নি বালা? জি অয়, জি অয়, আছি, আছি। ইয়া, আমি দেখছি, আপনার দেখছি, আইছে যেনে, আচ্ছা। ও, ভাইসাব, এক কাম করইন জানু, ও, আপনার অ্যাকাউন্ট আজকে তুরা দিমু, বুঝছইন না? না, আমি বারইতাম না, লাই দিরাম না, দিমু আজকে। আর ও, আমার গাড়ি তুলে দিলেন যেন, বুঝছইন তা? আর বাদে আমার গুডাউনো দিলিব নে, বুঝছইন তা? আর আমি তুরা বস্তা আনাইরাম, বুঝছইন তা? ইতা অতা বস্তা আনতাম অইবো। ইতা ও কালা বাজার পাঠাইমু। ওই, কিছু অইতো না নি, আমারও অইলে, তোমারও অইলে, বুঝছো তা? আর তোমার অ্যাকাউন্ট আজকেই, নাইলে বিকাশ করি দিমু, ও নই। ও বারইরাম। আর ওই, না, তুরা বাটমু, তুরা বাটমু, 200-র মাঝে 200 বস্তা নাই নি? আচ্ছা, 200 বস্তা চাউলর মাঝে তুরা তো বাটমু, বুঝছো তা? আচ্ছা, তে ভাইসাব ছাড়ি দিন জানু। ও না, আমার গুডাউন না, বাদে অন্তে গিয়া আমি আনমু নে, বুঝছো না তা? তে রাখি দিলাম। আচ্ছা, তে রাখি দেই হোক। আসসালামু আলাইকুম। কিতা ভাইসাব, বস্তা চাউল বুঝলাম না খবরটা, বুঝলাম না। না, তা তুরা সরকার থেকে আইছে, ওই যে করোনা ভাইরাস আইছে না নি, হয়, হয়, ওটার লাগি। হয়। পাইবায়, মন খারাপ করিও না, পাইবায়। আর হুনো, তুমি থাইকো আমার বায়। হয়, বুঝছো? না, তুমি না। আমার মায়ার মানুষ, এর লাগি ফোনও মাতি দিলাম, নাইলে অন্য কইলাম না বারো। আর কেউ যদি ইতো বার করাইলাম নে। বইলাম না, আমার দারোয়ান না বইছি, বুঝছো না? জানি রে বা, আমি তোমার বুঝছো না, খেয়াল রাখে, বুঝছো না? না, খেয়াল আছে, আর যে কইলো। দুই তিনজনরে বাটমু, লিস্ট করিলিমু। আর তোমারও দুই তিনজন দিলাইও। আচ্ছা, আচ্ছা। আরে ও, একটা কাম করমু, বুঝছো নি? তুরা বাটিয়া ফটো উটো তুললিমু। তুলিয়া ফেসবুক, হোয়াটসঅ্যাপ, সাংবাদিক বানাইলিমু, পত্রিকা ছাড়ি দিমু। ইয়া চিন্তা করো না, আরো দিমু নে। Thank you, thank you. ও, ওটা আমি দিছিলাম, ওরকম মানুষ আমি চাই। ইতা তুরা যদি সোশ্যাল মিডিয়াত না যায়, প্রচার প্রচারণা না হয়, তে মানষে কেমনে বুঝবো আমি যে দেরাম? হয়, জি, হয়, বুঝছো না তা? হয়। আচ্ছা, তে যাও। হয়, ইনশাল্লাহ। আর কালকে আইও। হয়। তোমার লই 8 মিনিট গাঁওত আর 12 রে, হতা যখন বুঝছো না? এরে। তে তোমার হইব। এরে, খেয়াল রাখো, না, বুঝছো না? এরে, খেয়াল বলো, বুঝছো না? ওকে, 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 যাও। একটু বলা, বুঝছো না? আচ্ছা, বলো, তোমারটা বেশি থাকবো। ওকে, ওকে, যাও। ওয়ালাইকুম সালাম। না, বাবা। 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 কথা হইলো জানো নি কিতা? কিতা বা কথা? কথা হইলো, গত অনো কয়েকদিন আগে অনো আমি উপজেলাত গেছিলাম, বুঝছো নি? তে দেখিয়া আইলাম অনো আমরা গেদায় চাউল পাইছে 200 বস্তা। অখন বেটায় কুন আমরা এলাকার কিতা বাড়ছে উঠছে নি? না, আমরা এলাকার তো বাড়ছে না। তুমি ইটা কনফার্ম নি, তুমি জানো নি ইটা? আমি শিওর কনফার্ম, আমি আমার নিজর চউখে দেখিয়া আইছি যে গেদায় 200 বস্তা চাউল পাইছে। যদি জানো না, তে মাইতো না, আরজনর উপরে বদনাম তুলিও না, বুঝছো নি? যদি জানো কনফার্ম, তে লাগে, অখন গুজবে সারা দেশ ভরি গেছে বা, বুঝছো নি? অখন আমি বার শিওর দেখিয়া আইছি বেটার নামে যে 200 বস্তা চাউল আমরার কিতাত আইছে। এখন যদি জানো তুমি, সে যদি আমরা তেন তো তুকাইতে হইব, যদি পাই তাইন দে, গেদা মিয়ারে। না, আইজ না তুকাইতাম, কিন্তু আইজ আমরা ধরি লিতাম। বেটায় জিকাইতাম হইব, বেটায় 200 বস্তা চাউল কিতা করলো। আমি শিওর বেটার গেছে 200 বস্তা চাউল আইছে। না, আমরা তুকাইয়া বার করতে হইব তাইন দে, তাইন তো বিজি মানুষ তখন। কতখানো তখন তাইন, 200 বস্তা চাউল আমরা তুকাইয়া বার কইরা, আমরা যদি পাইলাই তো পাইছি, আর না পাইলে তো তুকাইতে হইব তাইন দে। ওই, ওই, দেখি তখন কিতা হয়। হয়, হয়। আইছি। ও, অনু গেদা ভাই এইরা। কই? আইরা নি বা, অনু গেদা ভাই, আসত তো আইছুন বা। উবা মাইতো না, উবা আমি জিকাইমু। আজি তুমি জিকাও চাই। উবাও, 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 উবাইয়া জিকাও। অনো উবাও। ওবা। অনো উবাও, উবাও। কালকে আমি উপজেলাত গেছলাম। দেখলাম তুমি 200 বস্তা, তুমার নামে 200 বস্তা চাউল আইছে আমরা ইয়ত। ইটা কিতা হাছা নি? সুন্দর করি মাতো, ভদ্রতার সাথে কথাবার্তা কইতে না, না, চাচা, ভদ্রতা। ভদ্রভাবে কথা কইছে রে বা তুমারে। 200 বস্তা চাউল এক সপ্তাহ আগে আইছে। তুমি 200 বস্তা চাউল কিতা করছো? আইজ তুমি কইয়া যাইতে অইবা ইনো। হও, ওখান কইয়া যাও। কথাবার্তা যে কোনো কেউর লগে হোক, তবে তার সাথে সুন্দর করে কথাবার্তা বলা হোক। আমি হোক, সমাজের একবারে নিকৃষ্ট মানুষ হোক, যে কোনো পাড়ার হোক, যে কোনো মহল্লার হোক, কিন্তু তার সাথেও ভালোভাবে কথা কইতে হইব। কারণ তুমি একজন শিক্ষিত ছেলে, সমাজর বালা, এবং তোমার যে আমরার আশা ভরসা অঙ্গীকার। আচ্ছা, তুমি বাবা, চাচা, যেটা ওয়ার তো হই গেছে, 200 বস্তা চাউল কিতা করছো তুমি ওখান কও। খালি 200 বস্তা, খালি 200 বস্তা, 200 বস্তা কই আইছে? ইটা হালকা সমাজর, ইটা ও সরকারে তুরা দিছে, বুঝছো নি বা? আর ইটা করোনা ভাইরাসর লাগি। আমার নিজর চোখে আমি দেখি আইছি, উপজেলার 200 বস্তা চাউল আপনার নামে আমরা এলাকাত আইছে। ও, ঠিক আছে। আপনি কিতা করছো ওখান মাতুকা। ও বা। আপনি কারে কারে দিছেন কারে কারে দিছেন, আমরা লিস্ট কও। হায় রে, ইটা করোনা ভাইরাসর লাগি সমাজর মনে করো, ইটা একবারে যারা গরিব নানি, এরার লাগি তুরা চাউল আইছে সরকারে দিছে। তুমি ইটা আমি কারে কারে দিছো, কারে কও, নামটা কও। ও আশুকরে দিছি। দিছো, নামটা কও আমরারে। জাভেদ, জুবেদ, মাভেদ, হকলরে দিছি, এ পাড়ার হকলরে, তোমার চাচা আবি গুষ্টি হকলরে আমি নিয়া প্রায় 10 জনরে দিছি, বুঝছো নি? আমার নিজর হাতে, এবা ফটো তুলে আনছে আমার ফেসবুকো। ওই, সাংবাদিক তো ফেসবুকো আছে। তোমার চামচাগু বাটপার। ও চামচা বাচ্চা, এ বহুত বড় খারাপ, ও চামচা বাচ্চা। এ রে, এ, মারলে গুলামি করে, বহুত বড় খারাপ এ। আর না, তারা পিটিলিমু। আশুকরে দিছি। ও, দেখি বেটা, না আসু, আমি লই আইলাম বেটারে। তুমি লইয়াও, লইয়াও। ও চামচা বহুত বড় খারাপ চামচা। ইতা গাঁওর রেঞ্জার লাইন। তোমার চামচা, তোমার গানই গাইবো। ইহা তো তোমার গানই গাইবো। তুমি কেন পারবো আমি না হইলে? ও, আশুক ভাই। বা, আমি কালকে উপজেলাত গেছিলাম 6-7 দিন আগে। গিয়া দেখি আইছি আমরা এলাকাত 200 বস্তা চাউল আইছে গেদা মিয়ার নামে। তাইন কিতা করছইন, তাইন কইরা যে 200 বস্তার মাঝে আপনারে বুলে দিছইন, আরো কার কার নাম কইলা তারে দিছইন। আপনি কিতা পাইছইন নি? ইটা তো একবারে, একবারে মিছা। আপনি কিতা পাইছইন না নি? না, না, কই বা, ইটা কিচ্ছু নাই। মনো হয় রে বা ভুল পড়ি গেছে, বেটা না, বেটা না, হতারে পাইছে। প্রমাণ দিলাম, এখন কও তুমি ভুল পড়ি গেছে। আরে মিয়া, একজন তো মিস যাইতো, আরে ধানর মাঝে চুষা মিলে না নি, একজন মিস গেছে, পাইবো না বেটায়, পাইবা না যাও। কিতা অইছে তো? ইটা তুরা আইছে, আলে 200 বস্তা, কি কয় ভাই 200 বস্তা? বাবা, উলো। আপনি ইটা ভুল করছেন, ও খারাপ, ও কিতনা বেটা লাগাইবো। চামচা কোনা? ইয়া বস্তা তো আনতে পারছে নি? না, আনতে পারতে খাইছো বস্তা। ইটা আমরা জানতাম। তাই না, আমরা আনছো, আইনা বাটপারি করিয়া রাখিচ্ছ করো। দেখছো নি বা, দেখছো নি? চামচা, চামচা কোনা? ইটা হলো জনগণের মাল, তোমরা ইটা খাওয়া ঠিক নাই। যদি খাইতে তো কইয়া খাইলিও। আমি জানি ইটা কুনু মালই জনগণর আমরা খাইছি না, বুঝছো? না, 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 না। ইটা তুরা প্রমাণ হই গেল, আপনে কইলা আশুক ভাইরে দিছইন, আরো যদি আমি দুইজন ডাকি, আপনে দিছইন না। কিতা মাতইন আপনে? আপনে খালি মাতলে কাম অইবো না। আরে সুন্দর করি মাতো। জি না, জি না, এরা হার লগে মাতলে বুঝরায় নি। এরা হুনো, ও বড় ভাই আইছে, তাইন কউক্কা যেন কিতা বা বড় ভাই। ও ভাই, ও আমার ভাতিজা আইছে, এ বেটা কিন্তু সমাজর একজন গণ্যমান্য ব্যক্তি। ও বা, ইতা অভদ্র ফুয়াইন্তরে কিতা করতাম? তারার মাত কথা অভদ্র হইও না, তুমি তোমার আমি, বাস, চাচা, চাচা, কিতা অইছে আমি আপনারে বুঝাইয়া কই। আমি 6-7 দিন আগে উপজেলাত গেছিলাম, গিয়া দেখছি 200 বস্তা চাউল আমরার চাচার নামে আইছে, বুঝছইন নি? গেদা মিয়ার নামে আইছে। এখন তাইন কইছইন তাইন চাউল বাড়ছইন এলাকাত। আমি কইছি কারে কারে বাড়ছইন, আশুক ভাই তাইন নাম ধরছইন। আমি আর লগালগ আশুক ভাইরে ডাকিয়া আনছি, আইয়া দেখি তাইন না করছইন, এলাকাত কুনু চাউল বাটা অইছে না। অখন আপনে জিকাইয়া দেও, চাউল কই বাটলা, আর ও চামচার বাইচ্চায়, এ কিতা মাতে? তার অখন জিকাইয়া দেও। আর আমরা জানি 200 বস্তা চাউল আইছে। না, না, 200 বস্তা না, ইটা তুরা আইছে। ওই, চাউল বাটছি, ইটা তুরা আইছে, বাটছি। কত বস্তা? ইটা বেশি না, 10-12 বস্তা অইবো, বুঝছো নি? ইটা বাটলিছি, ওই। আমি তো গিয়া দেখলাম তোমার নামে 200 বস্তা আইছে, তুমি সিগনেচার করিয়া 200 বস্তা আইন নিছো। তাইন ডেইলি উপজেলা যাইন, তুমি কিতা মাতো মিয়া? না, না, ইটা আমার নামে নামে কত জনর নাম আছে। আমি বালা করিয়া দেখিয়া আইছি, আমরা এলাকার আইছে, আমি কিতা ইখানো দেখতাম জানি? তোমরা নামে তো আইছে না, আইলে তাইন নামে আইছে। একটা আমার এই তোরে 32টা রাত ফালাই দিমু। দেখছো, দেখছো, দেখছো নি বা? তোমার হয়তো আরে বাবা। হুনো, আমার সময় নাই, আমি যাইরাম গি রে বা। না, না, আমি যাইরাম গি। না, না, তুমি কইয়া যাও, কইয়া যাও, কইয়া যাও। আচ্ছা, চাচা, কিতা করছো বিষয়টা? বাটি লাইছি, যা আইছিল বাটি লাইছি। 200 বস্তা, 200 বস্তা। 200 বস্তা না, আরে তোমরা 200 বস্তা, 200 বস্তা খেয়ে দিলেই তো। আমি প্রমাণ দেখাইতাম নি 200 বস্তা। ফোন দিতাম নি? ফোন দিতাম তো, টাইম দিয়া ফোন দিলে আন্দু শরম পাইলিবায়, আন্দু শরম পাইলিবায়। না, না, ইতা মাতিও না, সময় আছে, স্বীকার। আরে বাবা, আমি নিজে দেখিয়া আইছি, তুমি আনছো 200 বস্তা, দস্তখত করা আছে তোমার। ও ভাই, এরা হানা, এরা হুনো, তোমরা হাল্লা মাতরা বুঝরায় নি। তুমি কিতা করি না? চাইলাম কিতা করতাম বুঝরায় নি। আমরা কিতা করতাম, আমি কিতা বুঝরায় নি। খারাপ করিও না, বুঝছো নি? বালা মানুষ, বালা মানুষ। তুমি ওয়ার্ডর কিতা? তুমি ওয়ার্ডর ভদ্র মানুষ, আমরা তোমারে মায়া করি। তুমি একজন প্রতিনিধি, তুমি যদি ইতা করো, তে তোমার অবস্থা খুবই খারাপ অইবো, বুঝছো নি? মানুষর গেছে বেইজ্জত অইবা। আমরা সবরে কইমু যে 200 বস্তা চাউল আইছে, কিন্তু তুমি বাটছো না, তুমি আমার ঘরে 10-12 বস্তা। হায় রে, করোনা ভাইরাসর লাগি সরকারে হালকা দিছে আমি, আর তুমরা যেন ভালা উঠি গেলায়। বাবা, ইটা তো আমি বাটিয়া দিলাইছি। বহুত চুররে ধরা অইছে, আপনারও চুরর কাতারো নিয়া এরে, দেওয়া লাগবো। বাংলাদেশো যতগুর চুররে ধরা পড়ছে, হকলটিরে কিন্তু সরকারে ধরের। জেলর ভাত খাওয়ার এবং সর্বোচ্চ শাস্তি দেওয়ার। তুমিও শরম পাওয়ার দরকার নাই, এলাকাত তো আমরা কইরাম না। তুমি যে চাউল নিছো, 200 বস্তা যে তুমার গেছে আইছে, তুমি হকলটি বাটছো না, ওটা স্বীকার করিলাম আমরা। ওই যে রে বা, আমি বাটি লাইছি, ও বেটা পাইছে না, বেটা পাইবো না বা, পাইবা না। না, না। 200 বস্তা কিতা করছো? 200 বস্তা কিতা করছো? কিতা করছো? আমি কইতেই পাই তুমি। 200 বস্তা কিতা করছো? 200 বস্তা, মাল দেওয়া খাওয়া ঠিক নাই। লুকাইয়া। এখন তো তুমারে, তখন তুমি তুমি করিয়া মাতছি, এখন তো তুমারে তুই করিয়া মাততাম। আমি চাচা অত সময় ধরি মাতলাম। তুমি মিয়া চুর, অখন কইতাম তুমি চুর। চাউল চুর। চাউল চুর মিয়া, তুমি 200 বস্তা চাউল আইনা। ও চামচা ওলা চুরি করছে। চামচা কোন সম্মানী ব্যক্তিরে তুই করিয়া মাততে না, বুঝছো নি? একটা বাবা রে, নানি বাবা, 200 বস্তা চাউলর হিসাব তুমি দিতে অইবা, তুমি কাইলকে বাটতে অইবা। আজকে তুমারে টাইম দিলাম, কাইলকের ভিতরে তুমি এর চাউল গুন বাটতে অইবা। আর না তুমারে চুর হিসাবে আস্তা এলাকাত আমরা চাউল চুর কইয়া প্রকাশ চাউল চুর। তুমি 10 বস্তা, 12 বস্তা বাটিয়া আনো, মিয়া মিছা মাতিলে আইয়া। হাছা কথা কইলে, হাছা কথা কইলে। তুরা আইছে, বুঝছো? সময় আছে, বাবা, আবার কইলাম, আবার কইলাম। এরে আনলাম, আবার কইলাম। আনলাম, এ চামচা, ও চামচা, তুমি মনে কররায় নি যে হকল এলাকার মানষর লাখান আমরাও, যে আমরার চাউল চুরি অইযিবো আর আমরা মাততাম না? আমরা লেমিটেড মানুষ না, আমরার অধিকার নাই এটা। সমাজ মেলো কৌতুক। তুমি চুররে আমরা দায়িত্ব লিছো, তার লাগি কিতা তুমি চুরি করিলিবা, আমরা সবর করিলিমু নি? তুমি অনো স্বীকার করো, আমরা সবর সামনে 200 বস্তা চাউল আইছে। না রে বা, তুরা আইছে, কেমনে বুঝাইতাম? হে, মানুষটা তো বড় খারাপ। এরে, আর ফেসাই বেশি মাততো না। জিকান ওয়ার অই গেছে বাদ, 200 বস্তা চাউল। বাবা, কুনু প্রমাণ নাই, 200 বস্তা আইছে যে। যাও, যাও, যাও। প্রমাণ অইতো নি? কিতা প্রমাণ? প্রমাণ অইতো নি? ফোন দিতাম নি আমরা। দেখতায় নি তুমি? দেখি, দেখাও, দেখাও। এরে, তুমি দেখতায় নি? আন্দু চাচা বিশ্বাস করো, আন্দু শরম পাইবা। আমি উপজেলাত নিজে দেখি আইছি তুমি 200 টাকা। ফোন দিলেই শরম পাইবা এরে। আমরা বাড়তি না, বাড়তি না, বাড়তি তো বা, বাড়তি তো বা। তোমার লাইফ নষ্ট অইবো যদি আমরা ফোন দিই, এখন তোমার লাইফ নষ্ট অইবো। সাথে সাথে পুলিশ আইবো, আন্দু শরম পাইবা, 200 বস্তা আইছে। ও চামচারে ধরি আনি। ও দেশো, দেশো, আরে তুই বিয়াদব, বিয়াদব। এ চামচা, গণধোলাই দিন। বাবা, বাদ দাও, ভাই, এরে, কুনু প্রমাণ নাই, 200 বস্তা। যাও, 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 যাও। বাবা, মারতে না। আরে বন্ধু, আরে বন্ধু, উপজেলাত ফোন দাও, প্রমাণ অইযিবো। তোমার কাছে 200 বস্তা ফোন দাও, ফোন দাও। তুমি তো আমার কথা মানরায় না। বাবা, বাবা, দিও না, দিও না, দিও না, বাবা। ফোন আটো, ফোন আটো, ফোন আটো, ফোন আটো। আজি ফোন কাটো, কাটো, কাটো। ফোন কাটো। হাছা কথা কও। কিতা অইছে? হাছা কথা কও, হাছা কথা কও। মাতিও না, এরে। তোমরা আমার তো গাঁওরই ভাই ভাতিজা, চিন্তা মাতিও না। তুমি যদি চুর অও, প্রমাণিত অয়, তে আমরা শরম পাই। ইগুন বাটিলিমু। 200 বস্তা তো আইছে। আমরা সবরে লইয়া বাটা লাগবো। এ তো ওরা তো মাতাইতে আসলে, হাছা কথা স্বীকার করতে আসলে। তোমার লাখান বহুত চুর ধরা পড়ছে। বাংলাদেশো তোমার লাখান বহুত চুর ধরা পড়ছে, কিন্তু হকল এলাকার মানুষ সচেতন নায়, তার লাগিয়া তারার চুরে মানে খাইলার কুনু গিয়ার, যেগুলো সচেতন আছে, ওগুলো বাদ দিলে রে, বাদ দিলে রে। আচ্ছা, আরে বাহ। ও, বাদ দিলে। আরে আমরা মাফ করে যাচ্ছি এখানে, জানো না, তুমি 200 বস্তা বাটবায়। বাটো না যদি, তে তুমি ঠিকই পুলিশের কাছে আমরা ভুল করছি, স্বীকার করছি না নি? এখন মারছিস না? ভুল করছি আমরা। যাও, ওখান গিয়া রেডি যাও, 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 কি যাও, তোমরা যাও। যাও, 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 তোমরা যাও, তোমরা যাও। এ রে, রে, কালকে সকালে জানো বাটা, আমরা যাই। আচ্ছা, আচ্ছা, আচ্ছা। বুঝছো নি বা? দেখছো নি, মাথায় তো চুর করা পড়লো। সব বুঝছো নি, চামচার, চামচা এবারে যুক্তি দে, চামচা তো সে বেটাও বাটপার, এ বেটা বিরাট বড় বাটপার। আর আমরা বাংলাদেশে না নি? এখন থাকি হুঁশিয়ার। আমরা এলাকাত কিছু আইলে আমরা এটা প্রতিবাদ করা লাগবো না ভাই। বুঝছো নি? আমরা যদি না ধরি বা, তো আগামীতে আরো বেশি চুরি করবো। না, আমরা এলাকাত যদি এখন থাকি কুনু ত্রাণ আয় অথবা অনুদান আয় সরকারের পক্ষ থাকি, বেটার নামে আইবো ঠিক আছে, কিন্তু আমরা আমরা যাচাই করবো। যাচাই করবো, আমরা সবাই পাইছি নি। অথবা কত বস্তা আইলো না আইলো, ইটা আমরা এখান দেখতাম অইবো। আচ্ছা, আমি ধন্যবাদ। তোমরা এলাকা সচেতন অইন, তোমরা কেন যে জিনিসটারে মারছো, আমি ইয়া পাওয়ায় তোমরা ধন্যবাদ দিই আমি। ওই ভাই, তুমি আওয়া, এটা আমি সমাধান অইছে, নাইলে তো এটা সমাধান অইলো না। আমি যাইতাম একটু। আচ্ছা, আমরা যাই, ওকে, আসসালামু আলাইকুম। ওরার কিতা করা অইবো, এবছর আর কিচ্ছু করা অইতো না, বুঝছো না তা? হয়, হয়। আর গাঁওর ফুয়াইন তো জিনি গেছইন, যেহেতু ইতা বুঝি লইছইন, বুঝছো না তা? তে এবছর বাটি লইতো না। আর তোমারেও তেমন একটা কিচ্ছু দিতাম পারতাম নায়। ওই বুঝছি তো, বুঝা হইতো আমি। আর যেগুর মাধ্যমে আনছি, তারও জানাইতাম অইবো না, এ তো আবার কেউ বড় বাঘ ধরে উঠাবো। হয়। বুঝছো তা? হয়। কারণ বাঘর উপরে তো বাঘ, আর মূলত আমি কিচ্ছুই না, আমি কতখান পাইরাম? হয়। আমি তো তুরা পাইরাম, আর হকলটে বাটি সিটি হকলটে দেওয়া লাগে। ও উপরে এক চান্দা, ও উপরে এক চান্দা। বুঝছো না তা? তা বুঝি রে ভাই, ও বুঝি রে। এরারও হয়তো ও মুন্ডে মুন্ডে গাঁওর ফুয়াইন জিনিস তা, তারা বুলে এখন সচেতন। বুঝছো না তা? 12 বছরে কুনু কুনু খবর মিলে না, গাঁও হেমদি গেল, হেমদি অইলো, আইজকু তারা অই গেছে কিতা সচেতন। আইলো, কিতা না আইলো। আচ্ছা, যাই হোক, তো আর তো নাই জীবনে। তে আর তোমারও কম পাইবায়। হয় রে বা, আর আশা উশা কইরো না, আর দেখি তো কালকে তারে লইয়া বাটিলাইমু নে। হয়। তে তারার কাছ থেকে আমরা বিশ্বাস অই যাবো। হয়, হয়, বুঝছো তা? হয়, হয়। তে আর আইও। চাচা, আর ইতা মাতিও না, বুঝছো? না, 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 না। আবার অউ যে ইতা ফুয়াইন্তে আমারে ধরছইন। ইতা মাতিও না, ইতা যদি গাঁওত প্রচার না অয় নি। হয়, হয়। তে আবার আমার আবার শরম, বুঝছো না তা? তে বাদে মানষে বাদে কইবো আমি চাউল চুর, বুঝছো না? হয়। তে কইও বুলে 200 বস্তা আইছিল, তে তারাও কইছইন, বুঝছো না? আচ্ছা, আচ্ছা, ওকে, আইও। যাই তো। ওকে।